이곳이 바로 고대에서 수십 개의 횃불, 이 컵도, 그리고 저 5분에 대한 경외심. 한때는, 하지만 장전 발사! 스승님의 말씀은 틀리지 않았다. 금단의 성역을 더럽히는 놈들은 가만두지 않겠다. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 목마르다고 자라라. 선생님이 하는 거 잘 봐. 시시한 싸움. 자라라. 이걸로 끝이다. 잘 봐. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 목마르다고.
이 정도면 도움이 됐겠죠? 목마르다고. 선생님이 하는 잘라. 거 잘 봐. 목마르다고. 이걸로 끝이다. 선생님이 도망쳐보시죠. 하는 거 잘 봐. 잘라. 잘 됐군요. 쉬지 말고 반죽을 저어라. 거기 눌어붙고 있잖나. 장작을 끊지 말고 계속 넣어. 시간이 됐군. 트레이를 꺼내. 새 형제들을 환영해줘라. 벨벳 케이크 맛 쿠키 여전하군요. 깜짝이야. 연락도 없이 웬일이야? 이번에도 네가 대신 보러 온 거냐? 어둠 마녀 쿠키님은 아직도 이 탑에 오기 싫으시대? 감히 넘겨짚지 마세요. 이유야 어쨌든 제가 오는 편이 당신에게도 나을 텐데 그 일은 잘 진행되고 있나요? 일일이 감시하지 않아도 군대는 불어나고 있어. 보이나? 벌써 지난달에 2배는 되는 병력이야. 2배? 지난달에 2배. 재촉해서 되는 게 있고 아닌 게 있다. 지금 가진 시설만으로는 한계가 있어. 오븐도 낡았고 반죽이 오래돼서 금방 부서지는 녀석들이 대부분이란 말이다. 케이크 타워는 유서 깊은 베이킹의 성지예요. 필요한 재료는 모두 이곳에 있을 터. 수단과 방법을 가리지 말고 나도 참 고생이라니까. 응? 뭐라고? 이봐, 불청객이 사과식기 전에 돌아오세요. 그럼 내가 먼저 던질게. 불꽃놀이 하러 가자.
이상의 사고는 용납하지 않습니다. 이런 또 사건 신고가. 사건 발생 위치 보고해. 성공한 다음에는 뭘 해볼까? 해보를 부르고 싶은 기분이네. 이런 방금 막 식사를 하려던 중이었습니다. 이런 호출이군요. 가보겠습니다. 마법사들은 하나같이 호기심이 많더군요. 목마르다고. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 잘하라. 라떼는 말이야. 이걸로 목마르다고. 선생님이 하는 거 잘 봐. 잘하라. 목마르다고. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 도망쳐보시죠. 무럭무럭 잘하라. 나의 승리. 건배. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 도망쳐보시죠. 무럭무럭 잘하라. 목마르다고. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 도망쳐보시죠. 무럭무럭 잘하라. 목마르다고. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 나의 승리. 건배. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 도망쳐보시죠. 무럭무럭 잘하라. 목마르다고. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 도망쳐보시죠. 무럭무럭 잘하라. 목마르다고. 이걸로 끝이다. 선생님이 하는 거 잘 봐. 도망쳐보시죠. 라떼 맛이 어때? 방해하는 건 전부 이 검이 우리를 승리로 이끌지니. 제 아몬드 스컵을 풀 수 있는 쿠키는 없습니다. 스물아홉, 서른, 서른하나, 서른일곱, 서른여덟,
달콤한 욕망에 흠씬 물든 존재들이여 사라져라! 부서도 끝이 없군. 타락한 디저트가 이렇게 많다니 어떻게 된 성욕이야? 쥐새끼가 들어와 있었군. 단 것은 쥐가 꼬이지. 케이크 팔을 단 쿠키? 강 석류맛 쿠키가 침입자는 해치우라고 했던 그런 명령이 있었나? 이봐, 네가 무슨 케이크 괴물들만큼 일할래? 그러면 봐줄 수도 있고. 뭐시? 말이나 한번 해본 거다. 숙식 제공에 늦잠도 자게 해준다. 넌 좀 그런 게 필요해 보인다만. 넌 쿠키냐? 아니면 케이크 괴물이냐? 설마 성역을 뒤집은 이 난리가 모두 네 작품이라는 거냐? 보는 대로다. 들리나? 케이크 괴물 공장이 돌아가는 소리가. 감히 이런 짓을. 난 생페스츄리 교단의 충실한 종, 페스츄리 맛 쿠키. 이 세계의 질서를 지키는 일에 헌신하기로 서약한 몸, 교단의 명예를 걸고 네 놈보다 네 기세 하나는 합격점. 참전 완료! 소금서 3장 2절. 당신의 종이 청하니 내 포크 끝에 임하소서. 좋아!